ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކާމިޔާބު މުވާޞަލާތް. ކީރިތި ޤުރުއާނުގެ ކޮންމެ ސޫރަތަކީ އަދި ކޮންމެ އާޔަތަކީ ނިމުމެއްނުވާ ފިލާވަޅެއް ނުވަތަ މެސެޖެއް. ކާމިޔާބު މުވާޞަލާތަށް ނުވަތަ އިފެކްޓިވް ކޮމިއުނިކޭޝަނަށް ޖެހިލާއިރު، ޤުރުއާން ދައްކާ މިސާލުތައް އެހާ ފުރިހަމަ. މޫސާ ޢަލައިހިއްސަލާމާ ފިރުޢައުނާ ދެމެދު ހިނގިކަމަށް ސޫރަތު ޝުޢަރާއު ދައްކާ ފުރަތަމަ މުވާޞަލާތަކީ އެފަދަ ހިތްގައިމު މިސާލެއް. މޫސާގެފާނު ދުނިޔެ ދުށް އެންމެ އަނިޔާވެރި ރަސްގެފާނު ފިރުޢައުނު ހަމަބިމަށް ތިރިކުރެއްވި ކާމިޔާބު މުވާޞަލާތުން. ނަބިއްޔުންގެ ސިފަފުޅަކީ ﷲ އަމުރުކުރެއްވުމުން އެކަމަށް އިޖާބަދެއްވުން. އެކަމަކު ފިރުޢައުނު ގާތަށް ވަޑައިގަންނަވަން ﷲ އަމުރުކުރެއްވުމުން އެކަމާ ބިރުފުޅުގެން ޖެހިލުންވެވަޑައިގަންނަވާ ވާހަކަ މޫސާގެފާނު ﷲ އަށް ދެންނެވި. އެގޮތުން އެކަލޭފާނު ބިރުފުޅުގަންނަ ސަބަބުތައް ވެސް ބަޔާންކުރެއްވި. ފިރުޢައުނާ އޭނާގެ އަހުލުވެރިން މޫސާގެފާނަކީ ދޮގުވެރިއެއްކަމަށް ބުނެފާނެ ކަމަށްޓަކާ ބިރުފުޅުގަންނަ ވާހަކަ ދެންނެވި. އެކަލޭފާނަކީ ދޮގުވެރިއެއްކަމަށް ބުނުމުން އެކަމާ ހާސްވެ، މޭފުޅަށް ބާރުވެ، ހިތްޕުޅަށް ތަދުވެދާނެ ވާހަކަވެސް ވިދާޅުވި. އެކަލޭފާނާ ކުރިމަތިވާ މި ނުތަނަވަސްކަމުގަ އެކަލޭފާނު އާގަންނަ ގޮތްވެ، ރަނގަޅަށް ވާހަކަ ނުދެއްކިދާނެ ވާހަކަވެސް ވިދާޅުވި. އެކަލޭފާނުގެ މައްޗަށް ކުށެއް އޮތަތީ ފިރުޢައުނު އެކަލޭގެފާނު ޤަތުލުކޮށްފާނެތީ ބިރުފުޅުގަންނަ ވާހަކަވެސް އެކަލޭފާނު ﷲ އަށް ދެންނެވި. ދެން ﷲ އެއިލާހުގެ ވަޙީ ބަސްފުޅު އިއްވާ ހަމަ ހިލާ އެހެން ނުވާނެ ކަމަށާ، އެކަލޭފާނު ވިދާޅުވާ އެއްވެސް ކަމެއް ނުވާނެ ކަމަށް އެންގެވި. ދެން މޫސާގެފާނު އެދިވަޑައިގަތް ގޮތަށް އެކަލޭފާނާ ބޭބެ ހާރޫނުގެފާނާ ދެބޭކަލުން ﷲ ގެ އާޔަތްތަކާއެކު ފިރުޢައުނު ގާތަށް ވަޑައިގަތުމަށް އަމުރުކުރެއްވި. ދެން މޫސާގެފާނު ﷲ އަށް ދުޢާ ދެންނެވި. އެ ހުރިހާ ދުޢާއެއް އިޖާބަކުރެއްވި ކަމަށްވެސް ﷲ އެކަލޭފާނަށް އެންގެވި. ދެން އެކަލޭގެފާނާ ހާރޫނުގެފާނާ ދެބޭކަލުން ފިރުޢައުނު ގާތަށް ވަޑައިގެންނެވި. އެބޭކަލުންގެ ޕްލޭނަކީ ހާރޫން ވާހަކަ ދެއްކެވުން. ފިރުޢައުނުގެ ތަޚުތު ކުރިމަތީގަ ހުންނަވާ މޫސާގެފާނު ސާބިތުކަމާއެކު ކުރުކޮށް ފޮނިކޮށް ވާހަކަފުޅު ފެއްޓެވި. އެކަލޭފާނުގެ އަގުވައްޓާލާ ރޭރުކުރުމުގެ ގޮތުން ފިރުޢައުނު ކަލަގޮވާ އެކަލޭފާނު ކުށްވެރިކުރައްވާ ޖަވާބު ދިން. މޫސާގެފާނު ފިރުޢައުނުގެ ވާހަކައެއް ކުޑަކޮށްވެސް ސިހިވަޑައިނުގަނެ، އިތުބާރާއެކު ޖަވާބު ދެއްވާ ވާހަކަފުޅު ކުރިޔަށް ގެންދެވި. ދެން މޫސާގެފާނަށް ފުރައްސާރަ ކުރަމުން އެކަލޭފާނުގެ ރައްބުއަކީ ކޮބައިތޯ ފިރުޢައުނު ސުވާލު ކުރި. ނުހަނު ފަސޭހަކަމާއެކު ހަމަޖެހިވަޑައިން މޫސާގެފާނު ކުރުކޮށް ފޮނިކޮށް ޖަވާބު ދެއްވި. މިހާ ހިސާބުން ފިރުޢައުނުގެ މޭ ބާރުވެ އާގަނެ އަނގަ އޮޅެން ފެށި. އަދި ބޭއިޚްތިޔާރުގަ އޭނާގެ ދަރުބާރުގަ އެވަގުތު ތިބި ބޮޑުންނަށް މުޚާޠަބު ކުރެވުނު. އަދި އޭނާއަށް ބުނެވުނު، ކަލޭމެންނަށް މޫސާގެފާނު އެ ދައްކާ ވާހަކަފުޅު އަޑު ނީވެނީ ހެއްޔެވެ؟ ފިސާރި ސާބިތުކަމާއެކު އެކަލޭފާނު މި ވާހަކައަށްވެސް ޖަވާބު ދެއްވި. އެއީ އެމީހުންގެވެސް ވެރި ރައްބު، އަދި އެމީހުންގެ ކާބަފައިންގެވެސް ވެރި ރައްބު. މިހާ ހިސާބުން ދުނިޔޭގަ ހުރި އެންމެ ބާރުގަދަ ރަސްގެފާނު އަނގަ އޮޅި މިސްރާބު ގެއްލި އޭނާ ރަނގަޅަށް ރާޑިވި. ދެން އެ ލަދުވެތިކަމުން ސަލާމަތްވާން ފިރުޢައުނު އޭނާގެ ކުރިމަތީގަ ތިބި އޭނާގެ ބޮޑުންނާ މުޚާޠަބު ކުރި. ހަމަކަށަވަރުން ކަލޭމެން ގާތަށް ފޮނުއްވާފައިވާ ކަލޭމެންގެ ރަސޫލަކީ ބޮޑު މޮޔައެއް. ހެއްވާ ކަމަކީ އޭނާ އެންމެ ފަހުން މޫސާގެފާނުގެ ރަސޫލުކަމަށް އިއުތިރާފްވުން. އޭނާގެ މި އިބާރާތުން އޭނާއަށް މި އިއުތިރާފް ވެވުނީ މޫސާގެފާނަކީ ރަސޫލެއްކަމަށް. މިހާރު ދަރުބާރުގަ ތިބި އޭނާގެ ބޮޑުންނަށް މޫސާގެފާނުގެ ވާހަކަފުޅު މާ ބޮޑަށް ކަމުގޮސް. ދެން އަނެއްކާވެސް ނުހަނު ފަރިތަކޮށް އަދި ވަރަށް ހަމަޖެހިގެން ކޫލްކޮށް ހުންނަވާ މޫސާގެފާނު ފިރުޢައުނަށް ޖަވާބު ދެއްވި. ދެން ތަޚުތުގައި އިން ފިރުޢައުނު ގޮތްހުސްވެ ރުޅިވެރިކަން އިންތިހާއަށް ގޮސް މޫސާގެފާނަށް އިންޒާރު ދޭން އުޅުނު. ފިރުޢައުނުގެ އިންޒާރަށް ނުބައްލަވާ ދެން މޫސާގެފާނު ފިރުޢައުނަށް ގޮންޖައްސަވާ އެކަލޭފާނުގެ ރަސޫލުކަމުގެ ހެކި ދައްކަވަން އެދިވަޑައިގަތުމަށްފަހު ހެކި ދެއްކެވި. ބިޔަ ނާގަ ހަރުފައެއް ފެނުމުން ފިރުޢައުނުގެ ބޮޑުންނަށް ބިރުން ފިލަން އުޅެވުނު. ޚުދު ފިރުޢައުނު ހުރީ ދެ ގިފިއްޔަށް ދެވިފަ. އަޅަމެންނަކީ ކީރިތި ޤުރުއާނުގަ ހުރި ހިތްގައިމު ފިލާވަޅުތަކުން ޢިބްރަތް ހޯދާ މީހުން ކަމުގަ ލައްވާށި. އާމީން.